ކޮބާ ކިހިނެއް؟ ބަރާބަރު. ޔެސް، ޔެސް. ވާގޮތަކީ ކުޅިވަރު އޮފް ސީޒަން ވީމަ ދެން މާބޮޑު މުބާރާތްތަކެއް އެއްޗެއް ނޯންނަންޏާ ދެން ކަމާކަން ކުރާ ހެން އަނެއްހެން ވަރަށް ގުޅާ ނުދެވޭ. ގުޅާ ނުދެވޭ. މިސްކޮޅު ގޮތުން ދޯ. ރާޅު ނާންނަންތަ؟ މިއައީ ޖިމް ނިންމާޔާ ރާޅު ބަލާލަން ވެގެން. އެކަމް ވަރަށް އޮއެބާރު ކަންނޭނގެ، ތަންކޮޅެއް މީހުން ވެސް މަދެއްނު. އެހެންވީމަ ހީވަނީ އަސްލު ވަރަށް އޮއެބާރުވީމަ ކަންނޭނގެ މީހުންތައް ވެސް މަޑުކޮށްލައިގެން ތިބީ އަސްލު. މިހާރު މިހާތަން ވަރަށް އޮންނަންޏާމެ ނެރިލެވޭ ވަރެއް ނުވާނެ. ނޫނޭ، ނޫނޭ، ހަމަ ފަތާލެވޭނެ. އެހެން އުޅެނީ ހަމަ ކުދިން ވެސް ހަމަ ފަތާލެވޭނެ ހަމަ. މާބޮޑު މޫޑެއް ނެތް ކަހަލަ ގޮތަކަށް ބޯޑު މަތީގަ ޖައްސާ. ތިބެލާފަ ދެން ސެޓު ވެޔާމަ ހަމަ އަޅާލަނީ ދޯ. ދެން ހަމަ އެކަހަލަ ގޮތަކަށް އެ ތިބީ އެ ކުދިން ވެސް ހަމަ. ދެން މިހާރު ދެން މުބާރާތްތައް ނުބޭއްވޭ ދާ ކިހިނެއް ދެން؟ ދެން އިނގޭނުން ދެން ހަމަ މި ލޮކްޑައުން ކުރި ފަހުން ދެން އެއްވެސް މުބާރާތެއް ވެސް ނުބޭއްވޭ. މިދިޔަ އަހަރު ވެސް އެއްވެސް މުބާރާތެއް ނުބޭއްވޭ. މިއަހަރު ވެސް ނުބޭއްވޭ ދޯ. މި ދަނީ ދެން ހީވަނީ ދެން ރަނގަޅު ގޮތެއް ވާނެހެން ކުރިއަށް އޮތްތާގަ ދޯ. އެކަމް އެހެން ކުޅިވަރުތަކަށް ވުރެ ދެން އައްޔަމެންނަށް ތަންކޮޅެއް ރަނގަޅުތާ މިހާރު ފުޓްބޯޅަ އެއްޗެހި ހަމަ. އަނެއްހެން މޫދަށް، ތިބުނާހެން މޫދަށް އެރިލެވޭ ދޯ. އެހެންވީމަ އެގޮތް ވަރަށް ސަޅި އަސްލު. އެހެން ވާތީ އަނެއްހެން ބުނާ އިންޑިވިޖުއަލް ކުޅިވަރެއްތާ މީ އަނެއްހެން. އެކަނި އެކަނި އަޅާ މިބުނީ ރާޅާ ތާޅަނީ. އެހެންވީމަ އަސްލު ވަރަށް އަސްލު ހިތްހަމަޖެހޭ އަސްލު މޫދަށް އެރިލެވޭތީ ދޯ އަސްލު. އެހެން ބަރާބަރަށް ކޮންމެ ދުވަހަކު ހަމަ. ކޮންމެ، ރާޅު ރީތި ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ހަމަ އެރިލަން. ގާތްގަނޑަކަށް ރާޅު ރީތިޔާ އުޅޭނެ. މިސާލަކަށް މިދިޔަ ފްރައިޑޭ ބަލާފިޔާ ހަމަ އައްޔަމެން ދިޔައިން ދަތުރު ވެސް. ގާތްގަނޑަކަށް އެއީ އަނެއް 9 ޖަހަން އަހަރު ދެވޭނީ. ދެން 2 ޖަހަން އަހަރު މި އަރަނީ. ބަނޑުހައިވެގެން ގޮސް ހަލާކުވީ މި އަރަނީ. ދެން މި ވިސްނާއޭ ދެން މިތަނަށް އެރި އުޅޭއިރު ގާތްގަނޑަކަށް އުޅޭނެ އާންމުގޮތެއްގަ 2 ގަޑިއިރު 3 ގަޑިއިރު ވަރު ހަމަ ސެޝަނެއް ހަމަ. އަޅާލަން އަންނަންވީ، އަންނަންވިޔަސް، ވައްޓާންވިޔަސް، އެރިލަން. އޭރުން ދޯ އިނގޭނެ އެކްސްޕީރިއަންސް ކޮށްލަން ޖެހޭނެ ދޯ ކޮންމެ ކުޅިވަރެއްގެ. މޫދު އޮންނައިރު ދެއްކޭ ބުރުޒުން ވެހިކަލްތަކާ އެކީ ދަތުރުކޮށް މީހުންނާ އެކީ ފެނި އެކާ ވަރަށް އެފަނިން ވާނެ ދޯ. ޔެސް، ޔެސް. ބްރިޖު ދެން އެޅީމަ އަނެއްހެން ވަރަށް ބައިވަރު މީހުންނަށް ވަރަށް އެކެ ފަސޭހަ ކަންތައްތަކާ ދިމާވި ދޯ. ވަރަށް ބައިވަރު މީހުންނަށް ވަރަށް ހިތްހަމަޖެހޭ ކަންނޭނގެ ބްރިޖު އެޅީމަ ދޯ. އެކަމު އަނެއްހެން ބުނާނަމަ ރާޅަށް ވަރަށް ބޮޑަށް ގެއްލުމެއް އައިސް މީނީ. ދެން އަނެއްހެން ބުނާނަމަ ސެކަންޑް ރީފް އަނެއްހެން ބުނާނަމަ ވަކަވެފަ އޮތީ. އެ އަންނަ ރާޅެއް މިހާރު ނާދޭ އަސްލު. ކުރިން އެ ސެކަންޑް ރީފަށް އަންނަ ރާޅެއް ނާދޭ އެއްގޮތަކަށް ހަމަ. އޭގެ މާނައަކީ ބްރިޖު އެޅީމަ ރާޅަށް ވެސް ތަފާތު އަންނާނެ. ބްރިޖު އެޅީމަ ރާޅަށް އޮފް ކޯސް ތަފާތު އަންނާނެ. ދެން އެހެރީ ވަރަށް ބައިވަރު ތަނބުތަކެއް ޖަހާފައެއްނު. އެހެންވީމަ ވަރަށް، ވަރަށް އަސްލު އެ އިންނަ ވަރުގަދަ ކަމެއް މިހާރު ނީނދޭ އަސްލު ސެކަންޑް ރީފް ރާޅު ބޮޑުވެލީމަ ދޯ. ދެން އެ އަންނަނީ މިކޮޅަށް އަންނަ އާންމުގޮތެއްގަ ރާޅު ބޮޑުވެއްޖިޔާމު އަންނާނީ މިފަޅިއަށް ދޯ. މިހާރުވެސް މިއަދުވެސް އެ އަންނަނީ އާންމުގޮތެއްގަ މިފަޅިއަށް ރާޅު ދޯ، ޕަޑަމަށް ދޯ. އަންނައިރުވެސް ވާގޮތަކީ މީ އެކަ ދިޔަ ބޮޑުވީމަ މި އިންނަ ބެކްޕުޝްގަނޑު ދޯ، ބެކްޕުޝްގަނޑު މިހިރަ ގާތަކާ ހުރެ ކަންނޭނގެ ވަރަށް ބޮޑަށް ހީވޭ. ދެން އަހަރުން ވެސް ބަލާނެތާ ދޯ. ގާތަކާ ހުރެ ކަންނޭނގެ މި ބެކްޕުޝްގަނޑު ވަރަށް ބޮޑުވޭ. މުޅި ތަން އެއްކެ މިހެން ހަލުވާފަ އިންނަނީ. ރަނގަޅަށް ބަލާލީމަ އިނގޭނެ. އަނެއްހެން ރީތި ކަމެއް ނެތެއްނު. ކުރީގެ އިންނަ ރީތި ކަމެއް ނެތް. މިހާރު މުޅި ތަން މިހެން ހަލުވާފަ މިހެން ތަޅުވާފަ މި އަންނަނީ. އެ ވާގޮތަކީ މި ބެކްޕުޝްގަނޑު ބޮޑުވީމަ އަސްލު އެވަރު އެވަނީ. އައްޔަ އަންނަން ހީވަނީ އަދި އައްޔަ ދެން ކިޔަސް އަދި އަހަރެމެން މި ރާޅުގަނޑު ތެރެއަށް ނުވަދެ ވަރަށް ބަލާ ނެތީމަ އެއްކަ ކިޔާ ތަފާތު އަސްލު މި އިނގޭނެ. ޔެސް، ޔެސް. އެރި އުޅޭ ރާޅުގެ މި ބުނި އެ ވިނަ. ޔެސް. އިނގޭނެ. އަނެއްހެން ބުނާނަމަ ވަރަށް ބޮޑަށް ހަމަ ޗޭންޖް، ވަރަށް ބޮޑަށް ޗޭންޖް ވެއްޖެ. މި ހަމަ އަނެއްހެން ބުނާނަމަ އަނެއްކާސް އާ ރާޅެއް. އަނެއްކާސް އަލުން ބަލުން ދަސްކުރަން ޖެހޭ ކަހަލަ ރާޅެއް. އެ ވާގޮތަކީ މި ވަރަށް ބޮޑު ބައިވަރު ތަންތަން ބަދަލުވެދާ މި ދޯ. އެހެންވީމަ އެހެން ބުނެވޭނެ. ޔެސް، ޔެސް. އުޅެ ބޮޑުވީ މާލޭގަ އަނެއްހެން. ދެން އެހެންވީމަ އަނެއްހެން ރަށަކަށް ޖައްސައެއް ނުލާ. އެކަމް ހާފް އަނެއް ގާފްތާ ތިނަދޫ ދޯ އައްޔަ. ދެން އެކަމް މީގެ 2 އަހަރު ވަރު ކުރިން ގާފްތާ ދެކެ އަނެއް ގެސްޓުން ގޮވައިގެން މި ބޯޓުގަ ދަތުރުކުރިއިރު، މި ރާޅާޅަން ދަތުރުކުރިއިރު ގާފްތާ ޖައްސާއިން ދެން. އަނެއްހެން ނޭނގެ އަނެއް ތިމާގެ މީހެއް އެއްވެސް މީހެއްވެސް ނޭނގޭނެ. އެހާ ދުވަސްކޮޅާ އަދި އަލަށް މި ދިޔައީ އަނެއް ގާފްތާ ތިނަދޫ ދޯ. ދެން ވަރަށް މަދު ތިމާގެ މީހުންނާ މި ދިމާވީ. އަނެއްހެން ގިނަ މީހުންނަކަށް އަނެއްހެން ރައްޓެއްސެއްވެސް ނޫން، ދިމައެއްވެސް ނުވޭ ދޯ. ދެން އެހެންވީމަ. ދެން އެކަމަސް އަނެއްހެން އޯކޭ ވަރަށް އަރާމު އަނެއް ރަށެއް އެތާގެ ސިނދޭ ރާޅެއް ދޯ. ވަރަށް ރީތި ރާޅެއް އިންނަ ކަމަށް ވަނީ. ދެން އަދި އެއް ރާޅަކަށް އެ ރާޅުގެ ނާޅަން ދެން. އެކަމް އަދި ކުރިން އޮތްތާގަ އަޅާނެ ކަންނޭނގެ އެ ރާޅު. އެހެން އަސްލު ފެމިލީ ވެސް ރައްޓެހިން ވެސް ހުރިހާ އެއްޗެއް މިތާ. މާލެ، މާލެ ކުޑައިރުއްސުރެ ބޮޑުވީ މި ތޮރި މަތީ ހަމަ އެހެން ދުވެފަ ހަމަ އެއްކަ ރަށްތަކާ ވީގަ ހަމަ. މިތަނަށް ހަމަ މީ ހަމަ އަސްލު ހޯމަކީ ދޯ ހަމަ. މީ ދޯ ބެސްޓް ފްރެންޑް އަސްލު. މީ ބެސްޓް ފްރެންޑް ހަމަ. މީ ހުރިހާ އެއްޗަކީ އަސްލު. ދެން ތިބުނިތާ. ޓޫރިޒަމްގެ ވާހަކަ ދޯ. ޔާ. ވަރަށް ބޮޑަށް އިފެކްޓް ކޮށްފަތާ މިއޮތީ ހުރިހާ. ޔާ، ވަރަށް ބޮޑަށް އިފެކްޓް. ޔާ. އަނެއްހެން ބަލަންޏާމު ޖޮބަކީ ވެސް ހުރިހާ އެއްޗެއް. ޔެސް، ޔެސް. ވަރަށް މަދު އެކަހަލަ އެއްޗެއް ދޯ ހަމަ. ހާއްސަކޮށް މޫދު ކުޅިވަރުތައް ކަމަށް ބަރޯސާވެގެން. ދެން އޭގަ ވާގޮތަކީ އަސްލު ދެން މިދިޔަ އަހަރުއްސުރެ ވަރަށް ވަރަށް ދަށްކޮށް މިދަނީ އެއްކެ ޓޫރިޒަމް ކަންތަކުގަ ވާގޮތަކީ އޮސްޓްރޭލިއާ ފަޅި ވެސް ބަންދުކޮށްގެން އުޅުމާ އެއްކޮށް ދެން ވަރަށް މަދު ބައެއް މި އަންނަނީ ރާޅާ އަޅަން ވެސް މި ދުވަސްކޮޅު. ދެން މިދިޔަ އަހަރު ވެސް ހަމަ އެއްކެ އައްޔަށް ވެސް ލިބުނީ އެންމެ ދަތުރެއް. އެއީ ދެން އަސްލު އާންމު ގޮތެއްގަ އައްޔަ އަޅާނެ ގާތްގަނޑަކަށް 15ކަށް ނުވަތަ 20ކަށް ދަތުރު ކޮންމެ އިޔަރެއްގަ ހަމަ ސީޒަން ތެރޭގަ ދޯ. އެކަމް އެންމެ ދަތުރެއް ލިބުނީ. ދެން ވަރަށް ކަންބޮޑުވޭ އެކަމާ ދޯ އަސްލު. ދެން ކިހިނެއްބާއޭ ހަދާނެ، ކޮބާބާއޭ ދެން އައްޔައަށް ކުރެވޭނެ ކަމަކީ ދޯ. މިސާލަކަށް އެކަހަލަ ގޮތަކަށް އައްޔަ ވިސްނަން ދޯ މިހާރު އެބަ. އެކަމަކުވެސް ދެން ކުރިއަށް އޮތްތާގަ ވަރަށް ބޮޑަށް ހީވޭ ދެން ވެކްސިން ވެސް އައިސް ހުރިހާ އެންމެން ވެސް މިހާރު ވެކްސިން ވެސް ޖަހަނީ. ދެން އެހެންވީމަ ވަރަށް ބޮޑަށް ހީވޭ އަނެއްކާވެސް އަނބުރާ އެއްކަމަ އޭތި އަންނާނެހެން ދޯ. ވަރަށް ބޮޑަށް ހީވޭ ހަމަ ދަތުރުތައް ލިބޭނެ. ގާތްގަނޑަކަށް އަހަރުންނާ އެއްކޮށް ދެން އަހަރުން އެއްޗެއް ނޫސްވެރިކަން ވެއްޖިއްޔާ މި އެކަހަލަ މަސައްކަތެއް ނޫން ވެއްޖިއްޔާ ދެން އެހެން ކަމެއް ކުރަން ވެއްޖިއްޔާ ދެން ވަރަށް ބޮޑު ކަމަކަށް. ޔެސް، ޔެސް. ޔެސް، ޔެސް. އެއީ ފެށުނީއްސުރެ މިއުޅެނީ އެހެން ދެން. ފުރަތަމައިނު ހަމަ އައްޔަ ވަޒީފާ އަދާކުރީ ހަމަ ސީ ސްޕޯޓްސްގަ. ގާތްގަނޑަކަށް 5 ވަރަކަށް އަހަރު އުޅެފަ ދެން އައްޔަ ވިސްނީ ދެން މިއަށްވުރެ ކުރިއަށް ދާން ވެއްޖެއްޔާ ސީދާ ގިނައިން ގިނަ ވަގުތު ރާޅާއަޅަން ބޭނުން ވެއްޖިއްޔާ ކޮބާބާއޭ އަސްލު މީގެ ޕޮއިންޓަކީ ދޯ އެޅޭނީ ކިހިނެއްބާއޭ ދޯ. އެޅޭއިރު ދެން ވިސްނީ ސާފް ގައިޑަކަށް އުޅެލަން ހަމަ ވަރަށް ސަޅިވާނެ، ހަމަ ވަރަށް ބައިވަރު އެއްކެ އަނެއް ދުނިޔޭގަ އުޅޭ އެކި ކަންކޮޅުތަކުގަ އުޅޭ މީހުންނާ ދިމާވެ، އެމީހުންގެ އެއްކެ ކިބުނާ ޓްރެޑިޝަނަލް އެ ވާހަކަތައް ކިޔާލާ، އެ ހުރިހާ އެއްޗެއް އަޑުއަހާލާ، ވަރަށް އެ ތަފާތު މީހުންނާ ދިމާވެ، ވަރަށް އެއްކެ އަސްލު ވަރަށް ހިތްހަމަޖެހޭ އަސްލު ދޯ އެ ތަފާތު މީހުންނާ ދިމާވެލާ، ދެން މީހުންނާ އެކީގަ ރާޅާއަޅާން ޗާންސް ލިބޭތީ. ދެން އަނެއްހެން މުބާރާތެއް ވެސް ނެތިކޮށް، ދެން ކޮވިޑާ އެކީގަ ދެން ހުރިހާ ކުޅިވަރުތަކެއް ވެސް ގާތްގަނޑަކަށް ހުއްޓުމަކަށް. ޔެސް، ޔެސް. ހުރިހާ ކަންތަކާ އެކީގަ ދެން މީކަ ކިހިނެއްބާއޭ ދެން ވާނީ ނޫނީ ކޮންކަހަލަ ބަދަލެއްބާއޭ ދޯ މީ؟ ދެން އައްޔަ ވެސް އަސްލު މިދިޔަ ވީކެންޑަކީ އަސްލު އައްޔަ ރާއްޖެ ބޮޑީ ބޯޑިން ކިޔާ ޕްރޮގްރާމެއް ކޮންމެ އަހަރަކު ވެސް ބާއްވާ އެކޭ ރަށްރަށަށް މިދަނީނު. ފުވައްމުލަކަށް ގޮސް މިކެ އަނެއް ދެން ގޮސް އަނެއް މި އަނެއް އިބޫގެ މި ރަށަށް ކިޔަނީ ރަސްމާދޫ، ރަސްމާދޫއަށް ގޮސް މި ހުރިހާ ކަމެއް ވެސް ކުރަން އަސްލު ކޮންމެ އަހަރަކު ވެސް އިންނާނެ ޝެޑިއުލް މިބުނީ ރާވާފަ ދޯ، ހަމަ ކަލަންޑަރ ވެސް ރާވާފަ. ދެން މިއަހަރު އިނީ ފުރަތަމަ ފަށާ ގޮތަށް މިތާގަ ބާއްވަން ދޯ، 18 އަހަރުން ދަށުގެ ކުދިން މިތާގަ ބާއްވަން. ދެން އެކަމު އެޗްޕީއޭގެ ގޮޅިއެއްގެ މިބުނީ އުނުގެ ސަބަބުން މި ވާގޮތަކީ އޭތި އަނެއްކާވެސް ޕޯސްޓްޕޯންޑް ވި. އެއީ މިދިޔަ ހަފްތާގަ އަހަރުން ބާއްވަން ކީ މުބާރާތެއް ދެން. ދެން ކަންދިމާވި ގޮތުން ނުބޭއްވުނު. ދެން ކުރިއަށް އޮތްތާގަ އަދިވެސް މިސާލަކަށް ހަމަ ލުޔެއް ލިބޭ އިރަށް ހަމަ އަހަރުން ހަމަ ބާއްވާ ގޮތަށް އޮތީ ހަމަ މިތާގަ ފުރަތަމަ މުބާރާތް 18 އަހަރުގެ ދަށުގެ. ދެން އެއަށްފަހު ދެން އެމްބީބީއޭ، މޯލްޑިވްސް ބޮޑީ ބޯޑިން އެސޯސިއޭޝަން ދެން ދޯ، އެމީހުން ވެސް އެބަ ރާވާ ވަރަށް ބައިވަރު މުބާރާތްތަކެއް އެބަހުރި. ދެން އެކަމް އެމީހުން ވެސް އެ ޕޯސްޓްޕޯންޑް އެ ކުރަނީ އަސްލު މި ހަމަ ކޮވިޑްގެ ކަންތަކާ ހުރެ އަސްލު. އެކަމް ހީވޭ މިއަހަރު ބާއްވާނެ ކޮންމެސް ވަރެއް ވާނެ ހީވޭ. މިދިޔަ އަހަރު ދެން އެއްކޮށް ނުބޭއްވޭތާ. އެކަމް މިއަހަރު ހީވޭ ދެން ކޮންމެސް ގޮތެއް ވާނެ. ކޮންމެސް ވަރަކަށް ބާއްވާލެވޭނެ މުބާރާތްތަކާ އެއްޗެހި. ދެން ވަރަށް އެއްކަ ފެމިލީއެއްތާ މިއުޅެނީ ދޯ؟ ޔެސް. މުބާރާތްތައް ބާއްވާއިރު ވަރަށް ބޮޑަށް ފެނޭ ވަރަށް ފެމިލީ ހާއްސަކޮށް މަންމަ ވަރަށް ޔެސް، ޔެސް. އެ ދެން އެންމެ ކުރިއްސުރެ ވެސް އެ މަންމަ އަންނާނެ އަބަދު ސަޕޯޓް ކުރަން. އާއިލާ އެންމެން ވެސް އަންނާނެ ސަޕޯޓް ކުރަން. އެ ވަރަށް އުފާވާ ކަމެއް އަސްލު. އެ އާއިލާގެ ސަޕޯޓް ލިބުމަކީ ހަމަ އެ ލިބޭ ހަމަ ސްޓްރެންތެއް ދޯ. ހަމަ ބުނާނަމަ ވަރަށް އެކެ ކިކުގަ އަޅާލެވޭ ދޯ އަސްލު. އިނގޭ ހަމަ މިސާލަކަށް ހުރިހާ އެންމެން ބަލަން ތިބޭނެކަން ވެސް، ހުރިހާ އެންމެން ވެސް ސަޕޯޓް ކުރާނެކަން ވެސް، އެ ހުރިހާ އެއްޗެއް އިނގޭ ދޯ އަސްލު. ވަރަށް އުފާވޭ އަސްލު ދޯ. މަންމަމެން ބޭބެމެން ދައްތަމެން އެންމެން ހަމަ ސަޕޯޓް ކުރަން އަންނާތީ. އެއީ އެއްވެސް މުބާރާތަކަށް ނެތޭ ނައިސްއަކަށް. ހަމަ ކޮންމެ މުބާރާތެއްގަ ސެވޯޓެ އައިސް ހަމަ ސަޕޯޓް ކުރަން. އަދި ކުޑަ އައްޔެއް ޖަހާފަ، އެހެން ޖަހާފަ ޓީޝާޓެއް ލައިގެން މި އަންނަނީ ހުރިހާ އެންމެން ވެސް ދޯ. ވަރަށް އުފާވި ދުވަހެއް އެއީ ދޯ. އެންމެ ފަހުން ވެސް ހަމަ މިތާ ބޭއްވި މުބާރާތުގަ ވެސް ހަމަ ހުރިހާ އެންމެން ވެސް އައިސް ހަމަ ސަޕޯޓް ކުރީ. ވަރަށް އުފާވޭ. ވަރަށް އުފާވާ ކަމެއް. ދެން ހަވީރު ގަޑި ދޯ މި ރާޅާ. މިހާރު 4 ޖެހި. ދެން އެހެންވީމަ އެބަ ޖެހޭ މޫދަށް އެރިލަން މިއަދު ދޯ، މިއަދު އެރިލަން. ބަލާލަން އަންނަން ވާނެ ކޮންމެ ފަހަރު ވެސް. އޭރުން ދޯ މިސާލަކަށް އައްޔަ ވާގޮތަކީ ތަންކޮޅެއް ދުރުގަ އުޅޭތީ ގޮސް އަންނަން ވީމަސް އުނދަގޫވާނެ. އެކަމް ވާގޮތަކީ ޖިމް ނިންމާފަ އައިމަ ދެން މިތާ ކައިރިވިއްޔަ ޖިމް އިންނަނީ. ދެން އެހެންވެ ނިންމާފަ އައިސް ބަލާލާފަ ކޮފީއެއް ބޯލައިގެން ގޮއްސަ އެއްޗެއް ބަލަކޮށްލައިގެން އަންނަން މި އަންނަނީ ދޯ. އަސްލު. އަނެއް މޫދަށް އެރޭ ގަޑި މި ބުނީ ދޯ، 2-3 ގަޑިއިރެކޭ ވާނެ. އަސްލު އެ ޓައިމަކަށް ވެއްޖިއްޔާ ގާތްގަނޑަކަށް ބަލަމާ 4 ގަޑިއިރު ވަރު ވާނެ. އަދި ކޮފީ ބަލަން މިވަނީ ކޮފީ ބޮމުން މިހެން ބަލަމުން ހަމަ ދޯ. އެ ހުރިހާ އެއް ޓައިމަކަށް ދިމާވެއްޖިއްޔާ ވާނެ ގާތްގަނޑަކަށް 4 ގަޑިއިރު ވަރު. ދެން މައްސަލަ އަހަރެންނަށް ދެން މި މިހާވަރު ނޭނގުނަސް ވެސް އައްޔަމެން ޔަގީން ހަމަ މި ރާޅު އެއްޗެއް މޫވްމަންޓް އޮންނަ ގޮތުން ބޮނުގަނޑު އަންނަ ގޮތުން ވެސް ހަމަ އެކި ދުވަސްވަރު ހަމަ ވަރަށް ބޮޑަށް ތަފާތުކޮށްލާ. އާދެ، އާދެ. މި މިއަދު މި މިކަހަލަ ރާޅެކޭ. މި އަސްލު ވާގޮތަކީ މީ އަދި އޮފް ސީޒަން. މި އަދި އަނެއްހެން ސީދާ މި އެއްކަ އޮއެވަރާ ހުރިހާ އެއްޗެއް އަނެއްހެން ދިމައެއް ނުވޭ. މީ އޮފް ސީޒަން. ދެން އާއްމުގޮތެއްގަ މި ފަށަނީ ސީޒަން މި އާއްމުގޮތެއްގަ ފެބްރުއަރީ މެދުތެރެއިން ފެށިގެން ރާޅުތައް އަންނަން ފަށާ ދޯ. އެކި ހިސާބުތަކަށް މި ބުނީ މި ރާއްޖޭގެ ހުރި އެކި ކަންކޮޅުތަކަށް ހަމަ ރާޅު އަންނަން ފަށާ. މީ ދެން ފުރަތަމަ މި ފަށަނީ އަސްލު ސީޒަން. ދެން މަޑުމަޑުން މީތި އެއްކަ މި ވައި އަސްލު ހުޅަނގު މޫސުމަށް އެނބުރޭ ހިސާބު މި އަސްލު މި ކިޔަނީ އަސްލު ސީޒަން. އެ ދެން ހުޅަނގު މޫސުން އައިއްސިޔާ އަބަދުވެސް ވައި ޖެހެނީ އެ ވެސްޓުން ދޯ. ވެސްޓުން ވައި ޖެހުނީމަ ރާޅުވެސް ރީތިވާނެ އަސްލު ދޯ. ދެން މިދުވަސްކޮޅުގެ ގޮތުން ވެއްޖިއްޔާމު ދެން އޮއެވަރުވެސް ވަރަށް ބާރުވެފަ. ދެން އަސްލު އަނެއްހެން ވަރަށް ދިމާނުވާނެ. ދެން ވައިވެސް މިހިރީ ނޯތު އީސްޓުން. ދެން ވަރަށް އެހެން ހަލުވާފަ މިއޮތީ ވެސް ދޯ. އެކަމަކުވެސް އޮފް ސީޒަން ނަމަވެސް ހަމަ މޫދަށް އެރިލާއެއް ނޫނީ ހިނގުމެއް ނުޖެހޭ ދޯ. އެކަން އިންނަނީ އެހެން. އޮފް ސީޒަނެއް އެހެން ސީޒަނެއް ނީނދޭ ހަމަ ދޯ. އޭ އައްޔަ އޯކޭ، ގޮއްސަ އަދި އަނެއްކާ. އޯލްރައިޓް. އޯކޭ. އޯލްރައިޓް، ސީ ޔޫ.